個等下差唔多欲 start 了，等我 check 看，而家這正 start 了未嚇？喂嚇，OK，我 start 啦，看到小英就掉未啊？OK，hopefully 就成功，OK，來 start。哎呀呀！各位聽眾，閣再歡迎倒轉來收聽，本來福建的節目。這個禮拜我人的節目做甲真正順利，無半項我一開呢就會就會接啊，佮了通佮了人啊大家。了這個禮拜我特別嘉賓呢有面的三個爾，出現敢若無面。了，閣有等下 Clubhouse 那邊的朋友咧，就較濟面。Clubhouse 那邊的啊有這個。茶皮粉啊，南西啦，酒酒啊，佮半鹹甜，歡迎 Clubhouse 人，Clubhouse 人是攏攏會佇咧濟人就特別，敢若無起來講話，敢若就佇聽咧。大家好。嗨，半鹹甜。大家好。了閣到佇 Clubhouse 那邊，Google Meet 那邊呢，就有面的三個 channel，就佮你講咧，有面的。哎喲，特別響。OK，袂緊。我的 Clubhouse 上面就阿三垃圾歡迎，阿三垃圾你其實無大樣啊？大有，大樣阿咪？你毋是欲大樣，你的你燒新衫？你交出來的衫？毋是你交的衫？無人共我講，我就欲大樣啊！ T 恤啊！你紅色的啊？倒一個？ E G H K 衫啦，應該啊，應該是完全。我是毋知物事啦。你毋我是毋知。你邊個福建的衫？哦哦，我袂記講。我的 washing machine 歹啊，特別講緊欲洗掉，啊袂當。反正你攏講我，我去看焦了未？啊！你小睇邊啲福建的衫嚟嘛？哦。啊，你看咯。誒，OK，然後閣有另外一個就是阿韓咯，歡迎阿韓。嗨，大家好。然後閣有英國中歡迎。嗨，大家好。英國中佇，誒，淡仔佇有衫淡薄。想有衫款。你到底有衫個咩？哦，你照看。我有了，我有了。嗯，你對拄食了？無無無，我佇準備一個果子的 rojak 啊。哦，哎，我有 rojak 本啊。啊，頂日我食咩？我問個 rojak 食 rojak 的醬誠好食啊！我食啥物果子啊？我想袂起，白白。我食一個旺來本好食，旺來啊對，哈旺來對吼，旺來對對對對，我特別記得旺來啊！我朋友予我一個 rojak expire 了啦，特別我走食。嗱，這個這個，hello。哦，欸欸欸，這個會使買哦哈？你是佇美國，佇英國買，還是佇這邊買轉去？我這個英國買嘛。哦，你佇英國買。伊人 import 起來。哦，我實講你佇馬來西亞寄轉來袂使啦。哦，無。這裡是 Bayan Lepas 做的，你看。哦，哇！Plot 63 Lintang Bayan Lepas。哦。咩啊？Industrial Park 啊，11900 Penang。我去國一枚，我去國一枚。你那個嗰個一一人講下到底你是咪是你專款的 brand 呢？我毋知啥物票啦。你是咪專款的 brand？我毋知啥物票。伊伊你是咪 blue cap 的面頂？車喎。藍美。哦，藍美，哦，啥物事？藍美掛了。是哦，我們買著啦，這邊。味素本真正準。哦。感覺伊老人賣佇我的街路邊。外媽的街路。哈對。 OK OK，了閣有啊。啊？哦，攏看。來來出聲者。看，穿較歹啦。是啊是啊。穿，我就是特別我一下行來我就穿了咯，穿了是 washing machine 歹去，閣無會，昨暝無你較豆爾了，昨暝暗暝洗啊，無啊，係啦，來冰嘅冰老妹。啊，較酷啦，淡薄。前來前來寫。啊，水，OK。我計啱樣嘅。平準平準福建。你人啊，若是未買張 T 恤咧，伊好彩個穿幾大條？伊伊咱就欲去 check 檳城福建，後面叫做 Incheon 啊，垃圾票，毋是 Roger 的名。伊 quality 真好，伊 cotton 真真真軟。嚇，佢軟個夠。個夠嚇。嗱，金配我叫金配嘅我揣嘛，我講我買你，我買你薄薄了，我買彼個硬的物件曉，伊會誠快綠，你知彼個誠，別我穿咧這年啊，我無特特子穿啦。阿免就講特特子穿，我無講穿只接啦。了伊伊會彼個無無 crack 無變過個了。伊布誠幼，伊伊伊布誠幼。骨骨骨骨骨。好穿好穿。啊！感謝你大樣就落 B B 我啊接少啦，人後尾去邊我俾佢穿幾條呢？若是講人 B B 了，我就買啲啊。嚇！我若是講人人買買當今呢，人會使等我轉去檳城嘅時候，啊，人會使共我提回，還是是我來浪費個了去。OK，來這禮拜就，欸，等陣我欲介紹新蕉個新蕉啊，新蕉今日馬路甲來伊个 girlfriend 介紹伊來聽，是毋是？你你你有畫面，你想到你畫面啊？嗱，來啊來啊來啊！是毋是你？是毋是你話 Facebook 會共我講話？是毋是你？對對對，是我。哈！你看你看你看，伊伊你你 OK，講者你按怎揣著檳城福建的？我按怎揣著啊？因為我的 girlfriend 有聽檳城福建，了伊共我講，欸，彼個檳城福建啊，真濟個 ghost story 啊，interesting 哦。了我就是有有淡薄 ghost story 愛 share 啊，有 chance 啊。啊，OK OK，我我是欸improve 我的福建嘛，因為我毋是檳城的福建，毋是檳城人來，我是 Perak 的。哦，所以你我兜係帶檳嗰邊啊？你到到嚟 Perak 到一個？我住瓜拉岡沙。哦，瓜拉岡沙，嗰一個岡沙的人了。注意注意。阿三拉沙。阿三拉沙，欸，我的名你會使叫我大鼻空。大鼻空。夠勁，夠勁，夠勁。了，因因為阿陣豆豆你講嘛，你莫揀個普通普通的名啊，若是你揀個普通的名，是毋是？我袂認你的名啊，對毋對？對對對，你看你這這個就變做有做功課功課的人了。大皮康有做功課，大皮康我都會記啊。哦，大皮康是大江沙的人，原來。江沙家己。阿三六西江沙倒落啦。住係住隻叫啊，江沙的人。我我當時住山頂的，嚟山頂。住城那邊的，你知住城哦？毋知住城是佗落？住城彼個樹林啊，做樹林的啊，樹林請的啊。你 family own 樹林的，你啊，我人住住城那邊。毋毋知啊，山頂啊。啊，對，我人是講山頂啊，住城咯。Usually 我人講山頂，住城人知咯。小雲頂啊，毋是？毋是，啊，你知打人哦。啊，打人對。啊，阿邊山頂。哦。但是人毋知打人，特別伊人知住城。哦，伊都學邊不啦？伊伊個是伊個彼個樹林槍嘛，所以人嘛知咯，係樹林槍嗰邊啊。當然個有啊。 Lee Rubber 啊，毋是。啊，對啦，住城 is part of the branch of Lee Rubber family 哦。 They're all interconnected 誒，Yeah, all interconnected. Yeah. 哇，你看，你食咩物件？你蘋果啊，啥物啊？這是？ Pear。哦，pear 哦，半軟隻醬好似啊。嗯。OK OK，等我問到啲大肥康，大肥康，你你你是你的，你講你個 friend 揣著你啊？啊，哦，你個 friend 介紹。聽先啊嘛，你介紹我講。伊是檳城人哦。伊是檳城人。哦，這無起來。伊是大大愛歹勢啊！伊叫我 share 我的我的 experience 啊。哈哈哈哈哈。耶，好好，佢哋即 after 這個 recording 就是幾個，特別啲這禮拜，特別這個是7月半，我當欲講的是，欸，但我按怎你名啊？我按怎講？七月萬當。哈，七月，但我無，我這 topic 我寫名，我袂記啊。係咪 topic 啊？拜後哈，拜妖鬼，誒，拜鬼，鬼啊！拜鬼拜妖鬼。 Clubhouse 講誒，Clubhouse 是誠細聲，人講聽著。哦，Clubhouse 係細聲，Clubhouse 人聽著人，加了人誠細聲，還是有啥物物件細聲？Clubhouse 聽著加了人誠細聲。啊，Jason，無無無，有人講無 very clear，敢若迪家基講伊聽無。哦，迪家基，迪家基 system 數啊，差唔多坑啊。伊 V8。莫用你 V8 啦，莫用你 V8 聽。OK，咁咪。Sorry，it's my earphone。是啊，我就知，我就知。OK OK，好個知，我問賴話啦，咁了唔記是啊，唔是話，不是賴話，sound system。逼切啊！OK，大鼻孔，到底大鼻孔啫。你同人講大鼻孔，欸，有影鼻孔大，欸，你變變變去邊啊？就我你看，哦，鼻孔大。你看伊鼻孔長嘅。差不多啊。伊鼻孔成個 jumbo 呢，哦，個水。 low angle 啫，伊鼻孔咪嗰個大。有。伊 low angle 起來。哦，low angle 就一個多王，無伊鼻孔大，伊鼻孔大，伊鼻孔水哦。講鼻孔大大呢，難分白大。來，你你我看者。袂使開掉，袂使 private message，無你 YouTube 就 ban 我 video 去袂使。啊，了了了啊，你你講你個 friend 介紹你，你個 friend 聽，你個 friend 再隨掉你知哦？毋知哦，特別是聽著個 Clubhouse 啊，伊當平時 Clubhouse 聽。哦，伊是就注意我捌伊的哦，但你講話伊是裝，你使你使出聲，你使講就伊是裝哦。阮 Clubhouse 就到 Clubhouse 人是裝。我看是毋是佇個 invitation list 內邊，我看是應該是 as a guest only 啊。哦，特別啊，阮 Clubhouse 直到有一來房的人，阮知。老妹，老妹就是就是大鼻孔哈，大鼻孔的人。啊啊！特別你家己正人啊，你嘛係你的 boyfriend，你嘛係大鼻孔老鼻孔會，你家己家己成人。啊，OK，了了，個個誒，你你你會誒，你細漢大漢本是到佇瓜拉岡沙啦，當今咧，當今你閣到佇瓜拉岡沙？當今啊，當今無啦，當今我去檳城做工啊嘛。哦，你當到佇檳城？啊，我到檳城差不多有五六六七年啊，我看。哦哇，OK OK，像你到佇檳城會時佮捌著你個 friend 啦？無啦。哦，你較早到佇岡沙時已經捌咧？無無無，我個 friend 是檳城人來嘛。哈，哦，OK，所以伊使教你啦，使教你，你教你講福建話，然後佢 practice 咯。若是我袂講啊，袂聽，無人講我，落人講我會捌不使做，袂曉啊，Oh no！欸，不要緊，不要緊，你通知我有一個我 example 誒，這個轉檔啦，我人的 role model 的 standard 誠低，你看頭家，你看頭家。我真頭家，你無啲都很高，係有啲。佢真係伊來講，我真係啦。我頭家 standard 誠高，所以對你來講，係你真正𠢕，真𠢕啊。特別會嘛，actually 你都 OK 啊。是講你你到底厝厝內是到底講啥？是講啥物啥物話？你個厝內人？華語功夫了。哦，你講廣府話？講淡薄啦，福建福建有講淡薄。哦，佮你白，哦哦哦。因為我講是中國來嘛。哦，特別是福建人。中國啊，福建人。哦，I see。OK OK OK。了學著淡薄淡薄啊，無啥物講啊了，去到檳城閣講較濟哦，聽較濟，講較濟。嗯，OK OK，明白明白。OK OK，搞搞搞。啊，這你別記你你這個我我我報記你若是去去上上參觀起來拍國校，你別兜都真厲害啊！我我予你，你彼個較好的 example 咧有進步呢，就是上加英國中啦、阿三六沙啦，毋是講無進步啦，咱頭家毋是無進步，頭家是有家己巴生的腔嘛，所以伊講伊講巴生腔，是講甲人袂曉聽，了人嘛是創治咯，特別入邊是按呢，伊是等下我揣看伊聲啥物，伊是啊。莫閣激我啦。嗯，伊無佇啦，伊無佇，咱就欲放伊聲。莫閣激我啦。哈，了啊，OK，來，咱去接別个介紹別个，真歡喜你來參加我人咯。這个禮拜，因為我按呢 late 了，我驚講毋知你有看著彼个 notification 講嘛。我看著我 accepted 我講，我 must join 啊 this round。耶，你逐逐禮拜會使來啊？Ghost month 嘛。啊，對對對。OK，so 當今暝這個大話題咧，我是講啊啊普渡啦，特別我講，但係我講個名吼，我按怎 name 一個 YouTube 的 channel 是名，我 name 伊做哦。哦，拜鬼拜鬼啊，對，拜鬼。然後啊，等陣我閣無介紹了個 Clubhouse 伊毋是 hang out 的別个特別嘉賓個，等我閣轉個啊，個 Gilly Jennifer 是參兵曉，參兵曉都是。我閣聽著應該中啊，我是參兵。參兵歡迎啊，豆哥來啊，豆哥我無講你呢，係嘛？國外排話。對。莫閣激我啦。袂緊袂緊袂緊，我我關事啊！莫閣激我啦。關事啊！我是有歹話人。啊，你這年啊，十講啊講啊講啊，17年啊，予人激，逐工你若是愛起哄，你已經起哄去啊啦。莫閣激我啦。你知影就好啊。哈，你看伊面皮啊，予人激甲厚去啊。是啦。無，我是講我的 standard 啫，本來有信教嘛，大皮空，還有大皮空是人新的。新的聽眾，啊，不新的會特別嘉賓嘛。了，伊講伊無物會曉講福建話，你是江沙人，了倒出來是講啊廣府話佮佮咩華語 Mandarin。了我講不要緊，我 standard 誠低，你看你看豆嘅。拜拜。不要緊，伊講講你 standard 是條這咧，伊是一個是啊，伊咪是空咯，因為伊是，因為伊是都伊都無換著個嘛，伊的伊特別不是好啦，但係伊家己巴生的福建是五咯。伊伊是比巴生福建閣較巴生嗰個。嗯，伊比巴生人講的話閣較巴生啊。巴生，因為細啲就濟巴生人的，我較好細啲親像濟。哈，特別閣無像個伊哈。伊按呢簽下，無無無，伊伊啊講的我人敢若會明白，是伊無明白嘅，伊毋知知道是長山來的。 Maybe maybe 咱學家著原來毋是巴生的腔，這是豆家的腔。豆家腔，你是豆家腔，毋是巴生。我無我無話香港嘅無咯。莫閣激我啦。 OK，來咱實咱來話題。OK，當今仔這个禮拜我是欲講啊，這 G G 哩，欸，格哩格哩格哩你佇哦。有啊有啊。哦，hi hi，欸格哩啊，歡迎歡迎。這个禮拜咧，我欲講的話題咧，就是欲講7月半拜鬼。咱一個人來啊，拜鬼哦，這是啊。華德，毋是，這是啊葡萄乾。嗨，歡迎葡萄乾，你當佗厝啊？欸，這無聲。黃的士啊！哦，這是黃的士來。無來黃的士睏著等。這是黃的士哦。因為伊就伊就伊就買票。哈？就買票。就一波。哦，哎喲，你頂你頂這頂這個。你其實對哦，對啊，無得對啊。哦，著兩包啊！哈，著兩刀啊？兩刀滿是 test positive 啊？對，半年前著一刀，無得個著一刀。哦，哇！咦，我驚，我對面那些我都會包到我面了。欸，特別你你毋是常常穿 mask 咩？特別只穿 mask 就叫 customer 無穿 mask 嗎？哦，這用過阮哦。無你 customer 才是無愛穿 mask 個怪人啊。哦。然後我仲未看有有無相哦哈，頭一刀佮第二刀。第二刀我共，第二刀若我聽甲感冒人。哎呀！著投標啦，你看你著投標。我頭兜釣時就無戒無半項，第二兜我嘛都釣，我若我到徛閣掃規日規暝。哦。嘛都嘛都。無第幾日了？無第幾日了？第四日，特別我積兩日了，那個這了。哦，OK OK。然後有發燒啊，有發燒。無發燒，無半項，敢若無啊。 OK OK。了了，我看嗯，我別緊差唔多咯，其實當你到厝啦。到厝啊。啊啊，OK OK。了嗯，我欲問人，這個當今是7月，啊咪咱這 episode 放時啦，是7月10，毋知十幾啊，十幾，是7月10幾啦，我毋知是十幾，十幾幾，等我算下。等我計計這是計這啊，計這是這個，OK，一個 one two three four，啊，18號，啊，當人7月18號，啊咪，當人七月十八，特別是7月半已經過去啦。特別我欲聽看有人講，有人7月半，啊，我學大皮康講說，大皮康你是厝內有拜人講的，所以七月半是你拜的。7月半，有啊，我厝內有拜尪公的。了了，你有七月半是有拜鬼的方式按怎？啥個？普渡了，去廟那邊普渡。哦，去廟那邊？還是普渡啥物啊？helper 啊，helper 去，係咪按怎講啊？helper 去做個 ceremony 啊。了，你是請人做的，還是攏厝內人家己做 I get mad at her。哦，毋是毋是，我是有去個 temple 邊做的。了我人是 member 來嘛，了我人是 part of the helper 所啦。哦，所以你是寫幾嘛是只無閒咯，幾幾日？無啦，我攏是做一日爾嘛。哦，我做十個，哦14，OK。了，你做是按怎？你逐擺是啊，講話你出來就欲準備啥物物件，啊去廟的？無誒，無準備啥物哦，簡單爾。哦哦，你哦，你是佛教是毋是？我想講，算，你應該是啊，我想。叫我毋知。所以你是，你是佛教啊？因為我會記講吼，啊，欲緊你講話，你先，你去教時，你成日講七月十四時啊，當當咱七月十四時，你去廟彼邊做啥物物件？做 helper 來，我頭講到尾啊，OK，我人去著彼邊先啊，我人是愛予這個人叫伊個師傅啊，還是講，予師傅來點我人的手裡面啊，予我人有來 protection 啊，來保護我人。了，若是你運氣無啥物運，無啥物運啊，若是來運價運濟啊，啊運價啊，了會點你的頭，予你 OK 哦。了，若是彼有一個點是差不多了，是毋是？彼會開彼個櫃門啊。哈，櫃門。了櫃門，哇！我講 Immigration office。若是啊，immigration 一開啊，去做淡薄 ceremony 啊，你感覺，你予人弄啊，你知無？一下衝出來，你看啊！感覺啊，哦，了你是來 shopping mall 啊，來濟人嘛，你行來行去，你予人來弄來弄去。哦，成個誠誠逼的呢，誠窄的，看你感覺。哦，會有時會興呢。哦，成個咧鳥鬼，你看你會興。等下閣一項物件吼，哦哦啊，大皮康吼，你看著你家己笑應哦，你會山咧頭去佗位，佗去佗位，哈，center 佗位，啊，袂夠中喎，哈，按呢哈，按呢是對啊。你使敲你 camera，可能敲你 camera，啊，咪所以你免按呢無啊無滾轉去，可能是落了的是。啊，講是 OCD，就我個老特別寫啲中嘅，symmetrical。我無想到講 OCD 的事，其實毋是 OCD，其實我欲做 split screen 的時候，你邊個被著掛掉，你看到當咱做 split screen 的時掛啊，所以到底啊啊，興啊，老頭哈，那都水水啊，大家攏嘛是試啊，呢呢呢咯，水水無豆水嘛咯，哈哈，水水無豆水著，水水無豆嘅。沒數沒數沒數。啊啊，變成啊係呢變豆嘅，無。拜拜。咪個激話啦。我欲想佢物件 rhyme 嘅嘅嘛，毋是係咯。OK OK，來大頭，啊毋是大頭，大鼻孔，大鼻孔講講到底你你去你去你啊，去你暗點點下，你講出來，伊物件創出來是伊幾暝開，伊是幾暝是幾時開的？你按怎知開？有時你個師傅會做淡薄 ceremony 來做淡薄法法事按呢來開哦，了甲了個，啊，你是十四的咩？啊，十四哦，十四下晡差不多是5點幾6點哦。了，我人愛念咩有 register 做咧普渡的名嘛。了，你你知無？你是講彼個人，你過死去了人的名？啊，伊個 relative 啊，來伊個親戚啊，會 register 予伊嘛，若是愛做咧普渡。 OK OK。 OK，了緊咯，我人 start 念彼個人的名。了，不只是有彼個 register 的人來就，你鬼來就無，閣有真誠濟來拿東方的順風車來的。哦，你是講伊毋知？啊，我問者，哈哈，你問。你念你名是叫 attendant 請伊來食，是毋是？毋是，是叫，是我人會讀伊個人，伊個死了的人的名，是毋是？register 的，讀伊的名。你你伊是說 officially 請的人來，你看啊？對。請起來哦，來來見彼個地鐵，請起來啦，是毋是？規門開愛請入來。哦，OK。 Tapi tapi 你是講講有當時彼個無無報名的人，register 是報名咯，伊本對調，毋只是彼個報名的人來爾，彼個無報名的人對調接三部 taxi 本調調樣來的。對對。你按怎會知呢？因因為啊，啥物事啊？我是有會看著物件。哦哦，你是啊，Perak 的南西，南西咪是到 Perak。對對，我是 Perak，我是太平的。太平，不是 Perak 嘅啊。你家己，你家己是江山啊？對對，我就係江山的朋友。伊是江山家行的，啊，江山家行。伊伊做家哈。伊是做家己咧。哦哈。了了了了，你嚇了按怎嚇了？你你會看著，所以你會知講，彼個報名的人來了，無報名的人阮接著來，對著樣來。是，因因為啊，伊個鬼啊，到了是愛 take 伊個機會啊，伊個機會啊。哦，機機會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 嚇機會來 take the good opportunity，超渡去啊，超渡去去好的地方嘛。哦，OK OK。那那是本是積壓本可能佢是 refugee 呢，淡薄。了來，這濟鬼啊，本是等著伊個機會，你知無？那若是伊是對個城市念念不忘啊，伊嘛走啊，了了無變咯。哦，有人是想念伊袂放，放袂去。啊，了有有的人是古早生生在世的時無通做certain 物件嘛。了做鬼是亂亂做物件啦。去做人啊！哦，我表示無做過，無做著物件，咧意思是有人欲去報仇啊，還是還是欸，為啥講會 suka 一個人咧，是伊調調伊的款會哦？會使講會啊，有有的有有故事的是緊。喲，OK，咱特別等月尾的時來聽鬼故事。特別月節特別來講故事啊！對對對對，有機會。那若是排敏感啊！哈哈哈！了了，OK，了按怎你你你你會知講，你毋是講攏叫名，是你會感覺著別別人別別一別個鬼門對調入來。我我我是有時我看外口哦，來，這濟人喺彼邊排隊來無？要等你的點點聲爾。哦，等食。毋是等你的點聲。哦，等你點聲來入來？Ceremony start 了，伊人燉飯哦。哦。出來啦，佇彼個幾個世界出來啦，喲。對對，因為有的是彼個冤親債主啊。冤，啥物哈？我不曉聽本就是冤冤親債主是無名嘛，來，冤親來，前幾世啊，我人欠伊，我毋知嘛。哦哦。啥物物我無明白過。伊是上甲伊伊伊個伊伊伊人是啥規個，你像伊一個一個輪一個輪一個輪做人，抑是做啥？伊像食一個輪後尾的時啊，伊欠伊的債，抑是伊欠伊的情，了伊愛來伊愛來來投倒轉按呢款的物件，是毋是？對對對對對對，伊的冤親債主哦。有時我叫彼個人名，毋是彼個人來了，是甲了前世人來。哦，對掉伊個人，調掉伊個人。對啊，人來，對對對。哦哦，我 opportunity 會來哦。我明白啊，例如講我死啊啦，了你叫我前世的人，無你叫我的名，你是前世的人，不是對掉你的。所以你會叫著彼個前世人的名呀？還是特別冤親債主啊？你欠伊欠的人若是。哦，例如我會我欠著彼個前世的人，伊前世人會調掉我的 means。對對對。哦，OK OK，好了了。我人台面來，予人弄哦，哇，有人的，像啊，你做。你 camera 個壞啊？壞啊！我人坐壞啊，應該是。哈，OK OK，來，哈，上甲我人坐了彼個船啊，去海邊啊，對。哦，予人弄啊，弄啊，有時我阮痕啊。你浪的感覺是按怎？你使講我聽吼，你浪時，你是講成個你去摸是誠濟人，誠實實呢，呢呢呢逼逼掉你的面身軀呢？對對對，你的氣場都對你無相的。哦，所以你看著你會知啦，特別你袂成個，你會啥物？無得啥物會無你嘛是按呢，直直按呢硬硬 tahan 掉爾啦。 tahan 掉，若是袂 tahan，有的人會嘔的。哦，但是上個了鳥鬼呢呐，鳥鬼本身呢，伊講伊會現現嘔，若是伊鬼入伊的時，了，OK，了了你去你有去鬥開手，你暗會鬥開手，你暗是佛教的暗，還是啥物暗？特別講。佛教的暗的。佛教暗，但所以你拜無物像，彼個 OK，所以你了你講你請你師傅請伊14號起來了開門了，了誠濟人衝入來，了接落去攏做啥物物件？叫名。了等等伊個 register 的人啊，彼個僧人啊，maybe 來伊個親戚啊，伊個囝啊，親人來啊，是毋是？通常啊，平常時是啊，平常時啊，我是徛佇第冷的地方的，你知佗落無？你看過普渡無？普渡彼個人是做個一個牌一個牌寫個死人的名嘛。我是徛彼邊哦，了我共彼個 register 的人是毋是？請彼個人講念彼個人，彼個死人的名出來，請彼個人來哦。哦。了彼邊的辦東是，囡仔囝佮有腹肚大的，哦，袂使徛邊。對。對對。我共你講啊，彼邊啊是地冷啊，彼個冷毋是 aircon 的冷。哦，你所以你這哦，你這感你會感覺著啦，你因為你是去你成個 immigration officer 呢嘛，你。對對對。哦，了你 job 喲。就無啊。反正大別講，所以伊伊創你是伊過你身軀了，伊才會入來，才是伊伊按呢上較袂 tahan 袂 tahan 按呢燒到燒到弄了弄著你。燒到弄啊，上濟啊，燒到弄。哦，燒到弄。嗯。所以若是講有時我做甲袂 tahan 啊，我毋是頭痛頭痛到半死啊！我講。哦，你你按呢款爾你 shift 就久的，你就做下晡做到幾點？做到幾時？差不多是5點做甲了，差不多是9點幾按呢。哦，伊會曉 9點幾10點。嗰時彼個師傅就欲閣再做一個 ceremony 予伊轉厝，伊人會曉轉厝。來，伊愛轉伊的死人的世界，伊會曉轉的。哦，會曉對啊，彼人是有過的橋啊，啥物啊。因為伊是伊是感覺啊，這个7月尾了的是，抑是伊愛伊家己愛轉就會使轉的？去哦，看有的人啊是超拄了，是毋是會去更較好的地方？有的人是伊猶未做夠彼個功德啊，做功德，猶未行了啊，了彼本是未完全去好的地方咯，特別會超生淡薄啊。你你開，但嘛 I think 啊，三打三問就是講，你特別有做一個啊方啊做一個彼个 ceremony 來款，了請的人開門請你鬼入來，看一就 register 了開門的時咧，你有請人就對去？無開門的。哦，無開門。7月過了7月就開門啊。伊家己開的啦，伊門，伊成日 vacuum cleaner 熟個了，入去個了，伊。因為啊，7月1號 start 哦。伊个門是 officially 開了的。哦，officially 開了的，OK。是講15號是15是你，這是 ceremony 來請人起來可能，其實樣是有人的初一咯。哦，伊人 celebration 咯。啊，初一咯。伊人是毋是12點冚，12點開就？是毋是的？是毋是有影是12點，抑是3點，佢早起才來冚？毋知哦，因為啊，老實講啊，彼个死人的地方啊，有家伊個家己的點寫的，可能毋知啊。哦，因為我拄過手是十二點爾吼，我敢徛我徛佇後口嘛，就是一個冷風啊，很過的。對對對，我本是有這个感覺。啊，我是拄過安呢款咯，十二點攏看著時陣，十二點嘣一個冷風，一個飛去啊一个位的。我是舊年是毋是？7月 start 啊，12點12點按呢啦，12點12點半還是半暝按呢啊？我聽著啥物就講，你個鈴鈴啷啷，鈴鈴鈴的聲，真真正真正發惡的叫啥物啊？真真遠，真細聲真遠的聲啦。啊，來調地予你聽著按呢。哦，我是冷風嘅九半咧。哦，九半里啊，你聽到九半里啊，嚇？伊佇彼個十字路彼邊共九半里，彼个風是我是伊垃圾。無相的風的。哈，無相風，伊一个一個一個過的，一個上甲一個一個像人人了。啊啊，啊，一個過。講啊，特別講，我愛問一下啊，按呢款的點聲，你驚時你有念啥物經哦？像個阿彌陀佛還是啥物哦？其實我有念是念南無地藏王菩薩啊。南無地藏王菩王菩薩。你是念一句啫啦，係啊，一句爾啊。特別做咩愛驚咧？我攏無物件驚。對我來講，做咩愛驚？就愛念經是不需要念經的。若是你家己是無 steady 了，你感覺是無啥物對比了，你會使念，予你家己看到啦。若是你講驚是無驚，因為老實講是無啥物分別啊，我感覺伊人教啊。對啊。但特別莫講是講的彼時个妖怪啊，妖怪是無相啊，妖精的。哦，彼个無相啊，這啊。了，OK，咱講到對彼个風俗，所以你做了，你請人起來了，彼个厝內人其實是來服侍人，伊是15時還是14來服侍？14暗暝。哦，OK，所以你請人起來了，是伊人就會講哦，我的這个是親人是啥物名啥物名，了你有成日講，我會記成日毋知加一碗飯啥物呢有無？有成日我毋知你無啦，伊個是我讀頭醫生嘛，我看是道教的。了了佛教彼做啥物啊？佛教是共彼个師傅行念經哦，念規个橋啊，規个橋啊，橋橋對。啊橋，了行過道，了予伊人來插伊个香，了念經予伊爾。哦，OK，所以無啥講持戒按呢無的，這無啥，這是佛教的這个方式攏無，伊是共伊念經共伊超度爾，無講去啥個彼个道意思是服侍人食飯啊，食這炒又又燒肉啊，喲又。欸，古早啊，我細漢時啦，我共啥啦，伊有一個廟啊，佇彼邊太古啊，我毋知你知，你知咧 Caltex 啊，去山去邊愛去太平的舊路彼邊啊，嘛是有一個廟咯。了伊頭是個另外泰泰國的，泰國的啊，你是頭位是啦，伊伊人有拜啊，食的了，就甲了人舉咧碗盞啊，啊咩啦，啊囡仔袂使去的啦。了我人就看我，我看我媽啦，我人坐佇車等嘛，伊舉彼个彼个彼個彼個碗盞咧，大咧，古早古早的啊，咧上個彼個。下拿呢哦，下拿，下拿哈，切甲你個水水啊，哈對。了伊下伊碗，甲了人的碗，了你下伊有啥三個桌頂真正大个，像個 banquet 遐大大个。啊。了你下，甲了人去下大邊，了伊毋知幾點啊時，你就甲了人來收，了你用你家己碗，你知講啥物物件是你。哈哈，欸，我欲問看，我欲問看攏。呀，攏就是有成個甲那阿阿三拉沙講的是道欸道道 Taoism 福建話叫怎叫啊？啊，道教啊。拜人講的咯，拜人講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 。所以攏拜人講誒誒啊誒個風俗咧，別人知哦。人講嚴嚴食去拜的，Clubhouse 人人知哦。Clubhouse 人冇有啊，就是也也物件拜啊，特別我我我的 mother 們成個成個阿三六沙的人的，伊伊無予我人看的。哦。 Because 伊人講啊，若是講袂有價啊，啥物驚講，強調，啊強調，這個是正的啦，佇共沙啦，是較對啦。伊人嘛是下咧上嚟桌頂攏所正正，伊毋知是暗暝7點到9點是幾點，我袂記啊啦。特別我知講是甲 midnight 的啦。了，彼個人，了人嘛是來 start 咯，because 正一古早的人啊，無甲了人風車有人搭架車的嘛。了人嘛 start 拜咯。了第三個桌頂啊，空了你知無？了一個一個一個少年的查某，伊共伊的貓啊去鬥拜嘛。了伊抱伊囡仔，伊下佇咧桌頂你知無？伊想講彼个桌頂啊，啊，because 伊手伊袂嘛，right？所以看著咧桌頂，哈，伊手無無夠手，伊囡仔下來到佇桌頂嘅位置。伊囡仔死嘅。哈，了我去走橋咧桌頂的彼个碗甲了啦，right？了毋知是伊 just 按款做爾就，了伊手伊卡伊拿，伊去抱伊囡仔，伊囡仔過身去啊。對，我聽過彼個故事。係無我聽過。出名咯，佇佇江沙誠出名，that's why 啊，from then on 啊。啊，伊人甲了講囡仔袂使入彼個彼個廟咯，because 驚講確定囡仔做毋對啊，蝦米入來去咧桌頂啦，坐到咧桌頂啊，啥物物件。因因為有時啊，彼彼人愛揣替身啊，你你毋知的嘛，對毋對？彼是看，彼彼是看 opportunity，彼個機會。機會嚇。啊，彼阮贏的機會啊。伊人講誠快，你就伊 just 看伊名啊，開開開啊，伊 just 放咧囡仔了，按款緊行爾，了冚咧拿爾，伊伊只去抱咧囡仔無去啊，來無喘氣去啊。你你你不過不過就是人有拜啊，就是人有拜啊，拜人講嘅是7月15是攏按怎拜？毋是有佛，毋是寫佛教講特別講講嘅啦，佛教人。嗯，阿 John。這是其實那是叫啊普渡。嚇對。啊，所以啊，我的我厝的人咧，頂擺咧是有做。無論咧是啊，看到若是有，那就去拜咯，無就無咯。你特別你拜是按怎？你是幾幾號啊？初十十四時拜㗎？我伊的伊的廟吼，就是做普渡。啊個有的廟咧是七月七月頭，伊就已經有了。所以就就做。啊個我的頂擺我做巴剎咧，那是7月19。哦，是啊是，無相無相所在，無相點聲。嗯，是看你廟就是有做。按怎人講廟的，我講暗的喎。那廟啊，是廟啊。我講暗的。我講廟的喎。哦，未必是啦。我會較惡爾的嚇。我講暗。暗是毋是較細間咧廟較大間咧？而且你看本咧？對對。無 comment。哦耶！哦。 Apparently 佇啊，我看佇 Facebook 毋知有一個 clip 啦，是一個啊中國的導遊講啦。導遊。暗是予尼姑的尼姑的尼姑庵尼姑庵的。啊。哦。了廟是啊，public 人去拜。哦，哈啊，哦，so 啊，廟是 monastery，庵是 nunnery。哦，古底佇中國啦，但當今參了。哦，你想講庵，你講廟嗬，我是講庵嘅。啊。就可能你的廟是真正濟年過的哦。哦。毋知對無對啦。啊啊啊啊！趣味趣味。伊人看著一個 clip 就是按呢款講啊。我欲知講啊，Clubhouse 的人攏講庵是廟，攏佇佇 chat room 會放這庵是廟。庵。你講就是講庵，阿韓講庵。啊。你本講庵曉？啊。然後別人咧，Google Hangout 的人，就是人講庵，就人講廟。我講廟。我講庵嘅。哦。我講庵。我提出來講考試下。可能毋是，係毋是咱咱這邊啊，north 的北邊的人講庵呢？你講廟我嘛是讀冊咧，是家會曉講這這句話講叫廟的。無，我毋是講廟，我毋知解。哦。我頂當時行是袂曉講廟是啥物。特別我只庵廟。叫是廟。讀冊的時間會曉講，我原來講廟是，還是毋是庵。 OK，我讀 Clubhouse。 Interchangeable。啊，Clubhouse。我讀 Clubhouse，James 講尪公經。了淑桂叫尪公經。尪公嚇，淑桂講廟。對，尪公經嘛有。白貓講廟。對對。我人叫尪公經。 OK，我我人講叫尪公經。我講我我講 Clubhouse 嚇，我講 Clubhouse。哎呦死，擔心。我 sorry，我 unmute 頭先。OK OK，頭先讀一半了嘛。小佢白貓講廟，了 KCC 講廟，了小金講庵，了啊阿沙哥講奴哩，本講 Alex 講庵，了偉賢講廟，了郭劍弟講庵，沙桂芬講庵。 Mixture mixture。巴里邊講尪公經。這 Diana 是怎啊嚇？伊伊講是啲啲 M B。啊，啲啲 M B 是講閃庵，特別尪公廟。哦，according to 我的媽咪講，我人講廟哦，OK。哦，你問你媽啊？哦，啊。你媽佗邊咩？我的媽佇舊埔。按怎你問伊，你你看問著伊的？我 WhatsApp 伊。哦，你 WhatsApp 伊，哦哦。哦，無無啊無困嗎？啊無困。我講廟，可能廣東人講廟，有可能。你看這是廟我講廟啊！無啦，北邊我講是北邊人講庵，是咱北邊人。無，我講兩種，特別吼，I think 我按怎分吼，是 Taoism 的我講庵，我個 Buddhism 的我叫廟。哦，佛 Buddhism 較大間。佛廟，我們叫佛庵。啊，你種啊。我人的厝都是佮炒米粉相像，佛教的是講廟。你你拜尪公就是叫庵。嗯。哦。佮炒米粉相像。 OK，咱就我欲聽講攏，了所逐擺頭家你講就等於你會你去拜，這7月15時是按怎咧？按怎拜？你煮食啥物物件？你講下，共咱佇調我知。頂擺咧，咱是家己有煮，家己煮了，也去也也去拜咯。也去啊，也去拜咯。啊，無你咧就是啊，我講我頂擺若巴剎啦哈，啊，我巴剎是你去遐一間的廟是叫巴剎啊？啊，我巴剎啦哈，巴剎你我是巴剎的。啊，我頂擺若我做巴剎的嘛，頂擺所以我就巴剎。哦，對對，頭家你是講賣頭家當。啊，參公會的哦，哈哈哈哈。所以咧就有來寫寫，參加你愛啊，你愛啊，一隻雞一隻鴨啊，抑是有啥物有叫伊啥個買新禮款啊，伊伊一伊白白伊做好的。哦，你會使共訂啦，你共訂成個 order，若講你欲啥物一隻雞，啥物啊燒肉，啥物物件。伊講伊伊會 set 啦，伊有一 set 啥物物件，個這這 set 50箍內底有啥物物件，所以你嘛共講啦，咁咯啊。了後伊就共你準備煮。準備了，然後就啊，你若是有，佮講你有哥哥咧，你就會使家己燒肉咧，點樣咯？啊，無咧就第二工吼。你有係你名啦，伊係你你你親戚的名是係你出你家己名。我的名，我的名。哦。巴剎公會是我名嘛，所以我名。哦。所以伊就啊，伊就啊，第二間伊就叫我媽的咯，我媽的若巴剎又伊就我媽的是小對咯。所以你會使成日講，OK，你欲拜濟濟人，你欲一人一份的哦，還是你會使講我一隻雞我會使拜幾若人會使？應該是一個名一個一隻雞啩。我嘛遮濟。嗯，有的就家己有參加啊，台拄的伊就有啊參加啊答謝幾若隻拄予伊咯。啊！伊就拜到計拄若計計啊！我就是欲知講會使公司哦，成個我叫一隻小拄，我應該使公司幾若人用會使。應該是會使，計就應該會使。所拄按呢貴嘛，所拄一隻千幾箍咧。啊，你雞嘛是一人食一隻咩？雞咱使食一人食。雞鴨皮爾嘛，雞小雞小雞應該是30幾箍就食到啊嘛。 I think 彼個死人會使叫伊朋友請伊朋友來食本嘛，會會會哦。嗯，毋知喎。這就無清楚吧？這是普渡，這是普渡，這是。啊，好好好好兄弟食的。普渡。普渡是好兄弟。嗯，參邊講。上家上家叫我人這邊拜上家上家這個頭家講的咯，有一 set 一 set 的咯。但你講咯，愛50箍，彼個是較濟啲廟啦，伊人裝拜，叫人裝拜咯。是算人啊？大了是拜好兄。伊是算看啦，像講一個龜頭，像講一個大晚，一個大晚下了一招咯。你是毋是算龜頭？龜，咱毋是叫算人頭啦，咱算龜頭。伊無，特別你算袂著，because 伊是 offer 予人佮了外口的好兄弟。哦哦哦，哦，但係你講普渡就是裝拜。哈，伊裝拜裝拜，所以予伊規位好兄弟了咯。了了，若是講你出來家己拜呢，哈，你拜外口的好兄弟咯，無比你出入平安啊，按呢款咯。你拜你家己親戚呢？幾時拿出家己拜？你家你親戚呢？因為我人是對佛禮嘛，所以上家講大皮康講的咯，我人去彼個佛堂位啊，有彼個牌位啊，哈，我人就去彼邊念經咯，按呢款咯。啊，因為你拜這厝內外口是拜好兄弟，意思是講，伊人共了佇你厝彼邊啊，所以你予人食。拜人了，就是講過比如咯，你出入這邊平安啦、順利啦，咱做生意人攏拜。對，做生意會拜拜節。啊，較濟愛拜拜啦，食濟落伊人。但係咧，巴剎就相反咯，巴剎那公會就是拜好兄弟咯，所以你若是會，你若是。哦，我知影啦，頭家，我把你明白了。你講你彼個就是裝拜來，你是講普，你是普渡，但係你就講你是普渡，就是意思講普渡的意思就是裝拜，拜結了的，逐逐逐逐咧彼個好兄弟的，厝內人的是你家己佇厝裡拜的。啊，對對，我人是你看，伊人是講。你去外面拜，就是彼種人啊，來無親情做伊了，你是做好事來，伊人無肯食，所以你做 open house 按呢款。哦，是。啊，了佇厝的時咧，我媽一拜咧，了伊逐逐兜做逐逐項咧是啥10個，抑是12個，了人就問咯，就是你拜一個阿公，做咩說按呢這？伊講了你阿公請伊的朋友來食，伊是按款講啦，特別我毋知啦。哦，特別成個人食請物件來食，特別做較濟份啦，無聽人會使就會食剩啦。開巴蒂啊，開巴蒂啊，啊，開巴蒂對。啊，對對，一擺一 set 一 set，了伊講若了你阿公會使請伊的朋友來食哦。了我人問，了按怎就去記彼個暗，彼個暗就是上講人講咧拜咧好兄弟咧，了咧搖鬼，伊人叫搖鬼哦，彼個無人平時無人拜。捌掉，淡仔是捌掉吼，Clubhouse 捌掉吼，是哦。嗯。淡仔是毋是 Clubhouse 捌掉出聲？你講捌啲是是是？小。捌掉你啊？我哈，捌掉你有拜哦。我出聲。你拜哦。我人我去我的佛教嗰邊拜的，我人。哦。就是寫超度，伊人暗暝，伊人寫一個牌位了，寫個牌位了，伊人暗暝有一個放蒙山施食，我叫蒙山施食，就是伊人愛念嗰個咒，念了嗰個咒，嗰個啊好兄弟共了會來啊，佮念嗰種的辨識真言啊，就是嗰種的有咧樣袂食的，彼種樣放去的喙啊變火炭的，所以愛愛嗰個師傅愛念淡薄咒，開伊的喙啊，應該食的無用嗰個妖怪叫惡鬼啊，伊放伊伊個物件掉去喙變火炭的哦，一樣的啊。特別你你教媽，你教媽時候佛教的庵閣有拜食咩？有的人放蒙山，人食濟，哦，真的，無無相干，怎麼一直看到啊？彼个啊，杜比康，杜比康，你的，我無聽著，頭先我無聽著。逐擺大皮康講，伊的朋友攏是無拜食的，逐擺伊講啥物啥物蒙蒙蒙蒙山，啥物你有聽？啥物放物放蒙山啥物？啊，蒙山啊，放蒙山啊。毋知啥物，所以伊 maybe 咯，一間一間的庵閣無相。我知是蒙婆爾。有教的較濟是按呢嗎？嗯。蒙婆。蒙婆湯啊。蒙婆湯，嗰個是我我啉啊袂記我前世的物件，愛投胎時嘛，我是敢若我人做鬼愛投胎時嘛。按怎煮按怎煮的湯？啊！毋知啊，愛問蒙婆啊。嗰兩次我來問過啦，我袂。你問自己，你講去投胎啊？哦，彼個毋是上個講人在你阿妹煮的嚇？毋是毋是毋是啊！毋是毋是，我想講趕住去投胎啊！哦，John John，係咪？有時 the I think 這是 Taoist 的 belief 啦，講 before 你 reincarnate，你是你來啉一個彼個湯的，所以你你 past life 還是你 reincarnate 出來就是新的。清氣啦。清的。哦。是 cleansing 的 soup 啦。哈哈。哦。這個白色，這個新的白色下紙。甲嗰個蒙山無相的。蒙山啥物？我叫蒙山是叫咩？蒙山 offering 啊，叫按摩，就是予嗰個請嗰種的好兄弟佮咱來食。有的人，彼是個普渡咯。看著的，有的無跤啊，有的無手。哦。啊，爬來食啊，啊，有的人會看著啦，我毋知影聽人講啊。哦。所以嗰個做嗰個物件時，𪜶都是無帶囡仔去的啦，因為誠濟啊，𪜶都是坐恬恬條緊念嗰個咒，啊，變嗰種的𪜶食的物件，愛變變了𪜶才會食嘛。我呢這年啊，嗬，嗯，誠濟啦，變時真言啊。我呢這年啊，個常常有做這普渡，我都無明白這濟物件個，因為伊個一般個佛教個無相啊，我哋啊別人講個無相，伊做法個無相，所以我當參加起當今今年我捌感覺著我學著個濟新的物件。像彼个 cleansing soup 是，彼个是到底死的人彼邊的樣啉地獄去啉的，了伊。這是個人咧，若是伊死啊，愛去投胎咧，愛去出世咧，伊就會飲啊，就會飲個湯吼，個湯咧做你袂記得個你你無 clear 你。你 restore 你，伊 reformat 你 hard drive。哦，誒，韓國人們相信你咋這咧？哦，是啊，樣樣係韓國人們相信。我是想我是想講，你湯你湯是做咩係咪巴骨啦？啥物結果？伊彼個咧就是 format，你是這樣子 format 啊，reformat 伊 drive，OK，明白啊，明白啊。了啊，了，逐擺咱講到對這个拜鬼的咯，所以我無了知講拜鬼，你是學晒，毋是是毋是學晒啦？你是成日講欲做功德做好心。了，彼个妖鬼就無出來人拜人，無有機會通去食著。了，咱是7月14，無十五。咱做咧大老祖還是7月14暗暝還是十五啊？無得叫的咗。哦，無特地看伊暗暝。我是看伊位的。 OK OK，看伊暗暝。所以是鬼鬼節啦，鬼鬼節7月內面你會使做。對對。你做我講的嘛，看你暗，你暗就是愛做。啊，這毋是暗啦，毋是看暗啦，意思是。萬山那物講會乜嘢？area 啦，嚇。啊，neighborhood neighborhood。嚇。所以也欲做，maybe 也無有，就做愛咩 meeting 佢講 OK，我幾時幾時欲做，毋知啦，欲做就轟動的嘛，無無無，我記得過大啦。我記得有的廟咧是吼，已經是決定了的，伊是逐年是一個點聲做的，像我無去這八山半山，毋是毋是毋是，哦，當今的。這神廟啦，啊，當今神廟啦，我有參這神廟啦嚇，是7月2，7月23。哦。嗯，你就看你的廟，伊的廟，伊會 set 一點聲啦，OK OK。伊有家己點聲的，伊家己有家己的會點聲愛做的。嗯，了，但係你講你城裡就是成個你巴剎嗰邊辦山係咪？對對，伊本上有的是 flag 啊，一嘛是哦，一 flag 家己 organize，一有 committee 哈，一有家己做。哦，明白明白明白。我所以唔是講對對講是啱嘅。對對對，你你出在你你成 organ，你你欲學晒人就會使做啊，你欲做，你你直接愛擺，會使擺啦。嗱，比這個咧，若是家己家己做咧，就愛請師公。你打慢打慢啊！啊，打慢。師公師公做嘅咯，這個。 OK OK。我是講聽到細漢的時啊，哈，就你講佢擺。但你無開 camera。就我坐啊，啊，伊應該是 sexy 個頭佮你。無啦，我有穿衫啦。我我聽到我記，我我我媽都坐我去。誒，好多人講講其他袂使去，我會記我細漢時候。嘛都冇規矩坐我去的，咱以前啊有時伊去拜，所以伊是伊，我講伊 maybe 是也規矩，然後也香，如果頂到伊的彼個位無無通，伊無無袂香的，來家己家己逐間厝寄來的。嚇，咱我會記我嘛都逐是逐迷你拜的實在我到後尾，咱是嚇咱舉出頭咧果子啊，係講嚇咱你去邊拜咯，舉金紙啦，是金。啊嚇，舉金紙啦，咧香啦、蠟燭啊，係咪講舉去？嚇，啊，然後我去紅紅頭山彼邊拜的嘛。啊，欸啦，我毋知我會記，我細漢就有通去啊。了了啊！我我所以我我我有影頭一擺我較明白講啥物事是啥物事是做普渡是，了閣毋是直直七月十，欸，這毋是人，這毋是人講7月15咧，逐擺。人講7月15鬼門開。無啦，欸，這是鬼鬼門是七月七月就開了的。哦，七哦七月就開，欸，七月十五是啥物物件咧？啥物事準備特別七月十五？是 grand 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 ceremony。哦哦，上個同我人講7月15是啥？咱初一按呢款。嗯。七月啊，條佛教那邊。是幾大？啊啊，八條。八條你講咩？七月入面。我毋是八條，我是小啦。哦，這個毋是八條。我有一條本。哦，這這個名咩？伊毋捌來過啊，伊毋捌講過啊。有啊，我捌來過，我捌來過。你你號名叫咩啊？啊？哦，這個毋是八條來。紅海里，紅海里。哦哦哦哦。我有一條本八條。啊。奇怪，我聽伊聲都毋是八條的聲，我想怎樣？我是八啊八條，我想八條是阿莫西，人家以後講等啦。紅海里對對對。我有一條本，我有一條，我有一條。我不知我來過啦。這個係咪冇八條？紅海里，你使叫你八條共我講啊？你叫紅海里，紅海里，你八條啊？嚇！袂使請出來，請看看。你你就欲十個7月15嗰時出來嚇，你八條。欸，逐擺你講咩？嚇，你講咩？你講。我若無收按久啦。你講紅海里，你講。無我講條條 Buddhism 內邊，伊講7月15，毋是毋是幾個幾個 festival 來，毋是嗰個啊幾個幾個日子來，因為古早條嗰個佛陀時代的時，啊，用4月15到7月15，伊個條印度啊，用的嗰個出家出家人啦，用是袂使出來佮人討飯的嘛，因為條條嗰個印度用古早時會討飯嘛，因為有發生一個代誌，就是啊啊，Buddha 伊伊伊伊伊伊徒弟啊，伊伊有有一擺伊去佮人討飯，討飯了啊，啊落雨，伊閣暗暗，所以伊害著一個查某啊，啊腹肚，所以伊的囝落去啊，伊跋腹肚的，所以 Buddha 伊就講啊，4月15到7月15咧，亂甲了莫出去，因為彼陣條印度閣落雨，閣誠濟蟲啥物物件，伊講哦，咱條嗰個啊，伊樣的嗰個庵內面啦，啊庵內邊啊修行啦，莫出去啊，做 meditation 啊啥物物，到到7月15過節咧。所以𪜶就出來做做 report 啦，講哦，我我我我我我做了這3個月，我按怎啊，𪜶做誠濟著嗰個證果阿羅漢啊。所以7月15過節咧，我人佛教叫佛歡喜日，就是佛誠歡喜的日子來啊。誠誠歡喜的日子。欸，你趁出來就對啊。閣一個故事咧是嗰個目你是目連救母啊！伊成個 quarantine 咧，可能4月15到7月15，所以七月十五是你趁出到轉，所以是誠歡喜日子。對。無伊伊伊樣個了，真果按怎講啊？真果就是講伊伊樣樣樣樣有啥物了啦，有有有有有成績，予予予 Buddha 看了啦，樣樣的 cultivation 啊，有成績予予 Buddha 看了啦。所以另外一個故事是嗰個目連救母啊，伊目連是 Buddha 的一個一個合身來嘛，所以伊伊老母去到嗰個地獄內邊，伊看著伊老母去到嗰個地獄內邊受苦，所以伊老母的喙，伊伊伊老母做過妖鬼啊、惡鬼啊，所以伊嘛愛挾物件去救伊老母，挾一個飯，佮挾一個水嘛，伊變去嘛，變變去，因為伊是神通第一的目連，伊目連，所以挾嗰個飯去予伊老母食，莫知伊老母一放伊喙啊，就變火團了，就是講伊家媽來啦，伊家媽變火團了，所以就是到尾，就是嗰個妖鬼樣是袂食著，樣愛愛念咒。所以啊，伊嘛去求嗰個 Buddha 講哦，做物事我老母啊，看哦，伊講伊古早做甲誠啊無好的代志，伊喙無好啦，啥物物件罵人，啥物物件，所以伊講你著7月15嗰日準備誠濟嗰個食的物件，去供養嗰個出家人，啊出家人會共你念經 blessing，所以 transfer 嗰個 merit 予你，予你老母，所以老母啊嗰日伊就會會會離開嗰個地獄了，伊講。哦，所以7月15佛教內邊是按來的啦。所以哦，伊伊伊特別想講，伊件物件，伊件物件是 offer 是去予彼個出家人，是予彼個出家，出家人無物件食，所以予伊出家人食，但伊出家人共伊念咒呢款。伊毋是講買，伊毋是寄伊物件去飼彼個好兄弟食的。伊 offering 是予你出家人。佛教都是有做超度咧。啊，因為佛教都是有做超度，因為伊淡薄參著啊拜神的了嘛，所以七月啊，因為七月都是個地藏王的生日嘛，因為地藏王是管管鬼條條地獄內邊救嗰個救嗰個鬼的嘛。哦，你真𠢕哦，你按怎你坐在呢坐地藏王啊？地藏王是彼個彼個啊？我險險出家啊，因為。哦呀，哦。地藏王是一個菩薩來。哦。你上甲觀音媽曉，觀音媽講，若是規世界的人無做佛，我莫家己做佛。地藏王就是講，若是地啊，地藏王有鬼，我就無做佛。地獄不空。哦。不為佛啊。哦。眾生度故方證菩提。彼個願是所以伊伊生日是條七月。哦，哇！我就有著較濟了咯。欸，仲有仲有，嗱我做 Wikipedia 做緊。Actually，這個阿片，這個目連救母的故事啦，真正古前人都做，講這七月。我捌聽過哈。有人捌講過這個故事，予你聽了。我是我毋知。我袂諗著，我會記彼個故事，特別我袂諗著講，做物事我會聽著彼個故事。彼個故事是，伊是佛教。我會記講，伊伊伊落去地獄位欲救伊媽啥物，我會記。對對對。特別我袂記按怎彼個故事是，但咱咱7月15是參參有禮拜人講，有禮拜佛，了伊個伊個故事，敢若淡薄變變做 fusion 去，變做參參著去啊！我感覺著。對對。啊，別怪我 confuse 啊！別怪我 confuse，肉醬較好食。啊，OK，哇！我學著遮濟個字，了了其實。咱我過另外一個物物件，逐擺攏講我袂記啊名，OK，明年攏閣再 remind 我過彼個你攞 character 名，個了毋知逐擺彼個講甲誒。名個了毋知逐擺彼個講甲。先南西閣再開下聲，我閣再聽到一個，嗯。是我袂記哦。我是講你明年閣再講上個 topic 啦，我是講。哈對對，我我我我攏 test 看看我會記咯。我我袂記人的名，我干焦會記講彼個，你講彼個媽落去地獄位飼，無，啥物啥物目目呢？目連，目連，目連救母是講講啦。目連救母就是目連是伊的名來。啊，目蓮是彼個查某的 character。哦，是查某，毋是查埔。OK，目蓮目查埔來，查埔來，查埔啊！哈哈，查埔來。是，嗱你 Wikipedia 特別 update 啊。我而家人人講，是咱從來冇講過，我伊是查埔。哦，because 伊名聽起來成個是查某。伊查埔來，查埔來。哦，不要緊啦，咱咱 maybe non-binary 嘅不要緊。non-binary 啊，所以目蓮目蓮伊會 OK，攏是講到係目目蓮有可能會記啊。目蓮是伊馬買落去要飼馬食的馬，伊 food 變做火團去的，你會記。了，淡薄人講一個彼個菩薩，賣做菩薩，伊講若是閣有鬼，我就欲做 guard 的，彼個叫啥物啊？地藏王。伊毋是 guard，你知哦？伊是菩薩啦，菩薩。會 CEO 啊。菩薩。哦哦，伊毋是 guard，伊是管彼個規個地獄的，地地獄的 CEO。有一個閻羅王是毋是？地獄，伊是閻羅王的頭家。頭家哦。啊。 Actually 是菩薩啊，彼是成個觀音。成觀音的呢。伊 position 是會天呢樣的，毋是會地樣的。哦，所以天降伊的。毋是天降伊啦，伊是 division of labour 啦。 OK OK OK。上家觀音媽，觀音媽管塗跤邊的人。哈，伊管下底地獄。伊啲伊管下底的人，對。哦，了就是管天。了伊伊毋是閻羅王的 direct boss 啊，按呢款啦，按呢款 45 degree 啦。哦哦哦。 Dotted line 啊，dotted line。欸，攞攞你看解釋我我較會明白有知哦。嗯，OK。因為因為地藏王啊，有一個佛珠啊，伊去伊伊會落彼個地獄的嘛，伊舉彼個佛珠落去的。伊這是這佛珠是佛珠啊，彼個成個一個寶呢。啊，成個個七龍珠的火火啊，一粒個手也了的。啊，無啊。明珠照徹天堂路。對，了彼個落去彼個地獄啊，了甲了鬼本是驚伊的。哦，伊會出關出關的哈咧，啥物珠？你講啥物珠啊？地珠啊？啊，火佛珠，佛珠，如意珠，如意珠，如意啊！寫聽講如意，寫真正是萬事如如意的彼個如意啊？對。啊，是啊，是啊，如如如意珠啊，伊是如意珠啦。所以你拜伊，你你你你你如意的啊，萬事如意的，你拜伊，你服侍伊。哦。如意珠，哦，彼個是淡薄人講名，我袂記得。阮做啥物壯觀啊？啥物官官壯壯觀啊？大壯觀。地藏王。哦，地藏王。地藏王，大藏王是啥物？地藏王，OK，伊共你撞伊。地藏王菩薩啦，伊家是。地藏王，OK OK。แล้ว個一個我欲問。有人是誤會講伊管。誤會啥物？你誤會是啥物？有人誤會伊是管鬼的，所以袂使袂使袂使厝袂使服侍伊啊！驚你厝鬼，我厝服侍啊，我厝無鬼啦，我我媽的厝嘛是服侍。有人講，哎呀，你服侍地藏王啊，你厝會真濟鬼來啊！伊面伊，等我按怎揣，按怎揣地藏。伊面出家人啊，看你面的。按怎在 Mandarin 按怎帶伊字？Mandarin 按怎帶？地藏王啊，藏是彼個。收藏的藏啊！有時我袂曉，等我拼音看曉。地藏的藏啊！你揣紅毛啊？地藏王。地藏王。王。啊是你幫紅毛的啥？Earth Store Bodhisattva，Bodhisattva。等陣我拍字特別我毋知。哦，我揣著啦！地地欸地藏王經喎。地藏。啊，像哦，伊伊伊的經是講的是經啦，卡媽這個是經。教人。對啊，攏看著，攏欸，攏會看著我的 screen 了哈。做咩事？哦，我來 Melbourne 有一個地藏王的廟的庵哦。阿阿龍阿龍。我 Clubhouse 正講講，你哋是福建話，你會使放這個 topic 叫。阿蓮救母。阿蓮救母。阿蓮救母。對，人實真這個嚇，這個嚇，這個是地藏哦。欸，特別阿蓮救母是正的物件來唔？木蓮是啊，正的啦，木蓮救母。正有戲，我捌細漢時捌看過一齣戲，伊是木蓮救母又做一齣戲。哦，那我揣著是毋是這個？這個意思是意思啊，菩薩呢咯。啊，是咯。嗱，我看到一株，我看到一株了。這這。攏攏 Google 人會看到，YouTube 人看到。有 Google 袂看到，YouTube 看到。哦，Google 我無 set 伊 camera 嚇。OK，sorry sorry，我去。我無看到。等我我去 set。啊，仲有你你你無暑假 Google 咩人是毋是？哎呀。唔係個激我啦。等陣。啊，是你唔是我咯，我激你嘛咯。 Google Meet video，哦，這是 there there。你哪攏看到啊？No display， no display。嚇？哦，我袂記 run。哦，我袂記 start 我無做 camera no wonder。OK，哪攏看到啊？攏攏應該看到這個。無看到嘅。地，這個毋是長的意思咩？地藏王。藏來這個是。西藏的藏。邊攞？邊攞嚟？哦，多音多一字，這毋是哦，多音多一字啊！這是這這成個你頭尾物件，這長來是這字，咪對？伊寶藏的藏。哦哦哦，無相字，袂要緊啦。了地地藏王是這個菩薩啦，我看到了。啊，了伊手一粒珠，就是淡薄人講連物地雷珠啊，啥物？地獄珠啊，啥物啊？淡薄人講啊，不不不，如意如意珠，如意珠。珠。喂，大龍啊！如意珠對對，如意珠。啊，地雷珠。地雷珠是咧 dynamite。Hand grenade, hand grenade. Landmine. Oh, landmine. Oh God. 啊，阿龍，阿誒阿龍是哪邊有嚇？阿龍。這邊爾，這邊爾，哪邊無？哦，阿龍是佇啲 Clubhouse 啦，無佇啲 Google Meet 啊。OK OK。嗯，then 淡仔阿龍講話時有。你若是攞，你無攞面就 OK 咯。阿龍你夾頭毛啊，水哦，夾頭毛，你小英。人其實舊啲咧，嗬，去參加咧 Pride Parade，走去夾頭毛嗰陣。哦，哇！今年是所有的 Pride Parade 嗰陣。哦。 And then and then and then and then 落大雨。了 cancel。哎呀！我頭毛，我頭毛，我頭毛。哦，邊去頭毛？你你頭毛變做你？伊共你發邊。你頭毛落㗎了。伊共你發變薄餅。伊共你發變薄餅。 After COVID 了，逐個人走出來個了，我食按呢一年啦，你過年啦，我毋捌看過幾個咯，本來一個啦。哦。幾個咯。我去彼個吧，甲咱別說干了是個大波。哦，大波呢？哇！少。敢若打波呢？欸欸，邊人去無同所在咯。我特別特別問題是，我咪對你錄音啊。我知。我一去一去卡拉 OK 我知我知樣查某會敢若去暗，伊查埔會敢若去廟。按呢冇嚟講你。怎麼怎麼就講阿韓講的嘛？有。這是廟，這是暗啊。我都係啲廟啊，袂歹。 OK OK OK，感謝了。OK，我我我今日學到一隻物件咯，這個拜鬼的這個這7月15的物件。我捌我按呢一年吼，有當時吼，人逐擺一邊講一邊出，我無直直講欲去學著，所以我問咧這物件就是我欲去我欲去學著的事。了了，你人拜平常時你厝內人拜的啦，拜予你的佛教人應該是無厝內無服侍啊啩，特別咱 fusion 有可能有。厝內人實講講我欲拜，我人是無拜啦，佛教人是無拜，of course。特別，若是講我是拜人講的啦，我欲服侍彼個我的祖公那款的物件吼，欲拜予人，七月是攏有拜啊，是攏拜，佮了是拜普渡呢，有拜家己人。我的咧是敢若拜七月十五。七月八十五是你拜家了人啊，還是拜我厝內人？拜我厝內人啊。哦。厝內我家己的人。你到厝拜爾啦？啊，若厝拜。哦，了你是按怎按怎準準備？有啦，那就準備啊啊，伊啊是初三啊，伊用伊愛用的物件咯，and then 就金紙咯，and then 就啊有煮咯，煮煮伊 suka 食的物件啦。啊，好咯，拜咯，出個就講講拜啦。嗯，了你拜就出來拜咗幾個人啊？我的阿公，我老爸。做我的太公太媽就無無無無幫無無共幫上一个神主牌嘛，所以喙喙請啦。哦哦，喙請啥物意思是按怎呢？就是啊，請埋請埋太公太媽，共我阿公共我老爸轉來食。你有若叫伊是啦，講話是。啊，嗯。哦哦哦，了了特別你咪特別改煮啦，特別改煮啦。有有有。了你你的 portion 都大，你是欲食一人份？對，欸，特別是拜拜啊，都可能做在規間厝人來來食咧，毋是咩？我會記。嗯，是啦，是我的啊，最好啊是我媽就講最好就是拜禮拜咯，因為啊拜了會使自己閣食咯。 OK，了去暗的位，抑是去上個講望板山啊，啥物去外邊普渡的啦，做普渡的拜的啊，彼一種的拜會時會。伊的物件我聽講袂使食，是毋是？會使啊。按怎頂頭？拜了就會食。哦，拜了會使食呀！我我是聽講，邊都袂使食。伊拜啊，又是伊個分的嘛，又有啥？有的食了無味的。大滿的位的位，所以伊啥物彼個咪菇啊、毛蒿啊，彼個有分的嘛。嗯。蹛厝拜的就會食，外口的就莫食。對對，外口我是講外口的。我咧彼個時你拜普渡的，時你去啊，你拜普渡，你有時也有分的。嗯，有分的，有分的。按怎？樣彼個時一個米滴樣有分，吼，你你啥你人講食啊拜了的無啥物味素的。哦，嚇！我捌聽過，我捌聽過，特別我講。真緊歹的。對，無無古捌講過，哈哈哈，無味素。你講食食個臭水，冇無味素有影的啦。嚇對。特別吼，經過伊人，伊人用一粒咧，人用一粒。對，我捌聽過，我捌聽過。你看著用一粒，你毋敢食。捌聽過，捌聽。嚇，我捌聽過本。這這是紅海里講的吼。對。特別是啊。所以我 check 到伊寫啥物，明天啥物，紅海里寫啥物。媽仔係咪？莫在觀音媽生，莫在觀音媽生，所以講我洗果子，我係6月19。錄錄音了是錄音了是，攏當然聽著是是已經是七月啊，毋是觀音媽生咯。我這個這紅海裡頭風啊，那七月幾人觀音媽生啊？我我欲講的就是啊啊，淡仔 OK，你講我佇拄淡仔你講著。拜時伊的暗有分的，that means 伊是，你是講伊有咧是分會使舉轉的，有咧有咧是袂使舉轉的啥物？伊有咧我會記講，伊人暗吼，我細細漢時是個食無好，就是因為我人會蹛我的厝彼邊有一間翁翁公庵，我毋知啥物大伯公啊，啥物袂記啦。伊這翁公庵，伊人是專門拜，有用做普渡咯。做過啊普渡時啊，用舉隻真正真正大塊的毛好舉來予我人，因為我的我的厝是放教嘛，所以伊人講攏無便當予人食無。了是講有咧較垃圾啊，有咧是有香芋啥物，彼個阮就莫食咯，嘛予阮狗食咯。了彼个無香，欲按塔懸懸的嘛，所以到底內面無香芋的內面是清氣會食的嘛。所以我咧就逐擺就是成時間下到 preserve 愛食，我就舉來吹，然後食咯。伊淡薄啥咪菇呢，味素滴滴淡薄，特別較粗淡薄，伊無呢油啦。所以，那啥我問人講就是，彼个就是毋是袂使食的物件來？I mean 對。會使的，但是我會記，我有嘛是有分。嗯，分就咩是講予人舉轉去食啦。哈，有有伊啥，maybe 有一樣啥拜啊，是 after 燒彼个伊彼个啥物啊，彼个彼个啥物啊？金紙。我啊，普渡公，毋是金紙，金紙是死是較燒。啊，你燒鬼啊時嚇，所以伊先再拜物件，啊，啲有咪菇啊，係咪個？所以伊才扣扣扣一擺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 。伊搬啲位啊。然後你伊就早晚的 neighborhood 會搬咯。是毋是講有人講便當莫食？是毋是？毋是講袂使是有人便當莫食呢？哎，我毋知啦，我有食。哦，我嘛有食。白色的哦，伊是毋是白色的？啊，白色啊，有點。無好了，你是講？紅嚇，無紅嚇，無好。我真是個食無好。紅黃紅黃啊，款啊紅。嚇，紅黃紅黃點點點點的哈，我伊成家 basically 成淡薄像，伊淡薄像發粿。對對，伊伊無無 feeling 的，無 feeling 的發粿。哎喲，哦，無 feeling 的發粿。有阿濟無 feeling 的發粿，特別伊毋是發粿，伊伊成個包啊，你看你。發粿也無 feeling 本的啦。伊是。對對對對對，你講對對對對，我意思是講，伊無 feeling 的包，無 feeling 的包，毋是無 feeling 的發粿。啊，是 muffin 的，可能 muffin 的。哦，伊是成個饅頭的款喲。對，伊成個饅頭，比伊本咧骨，伊較粗的，我毋知用啥物做。脆的嘛？我毋捌食過。哦，麵粉的我曉做，用麵粉的。哦，麵粉。我毋捌食過，阮這是。欸，但按怎伊較粗？你講按怎做？愛用麵粉。人家看較較少看著，你說你看白人人啊，北部的北部的人家，我人家人毋知。欸，來紅海你講者，紅海你講按怎吹，按怎做？你麵菇的，啊未，你啊，你愛發生的，你愛放，你愛放。毛粿毛粿，有的人叫筆粿，人叫我人我人叫筆粿，你愛放意哦，比較是頭一頂面筆的數放熱開發八點鐘。 OK OK。啊，你特別你講嘅，你你啥物？等陣你別講成，啊別發之前你咪特別係麵粉係糖係 yeast。啊，係麵粉係係糖係 yeast 水發8點鐘啦。我較濟是下晡下晡開發了，我暗暝做的。所以暗暝伊發到暗暝了，你去挼伊哦。挼挼挼，哦，發了個挼。 Double action baking powder 啦。嚇，哦。啊，挼了，你該放你你間食落去咯。伊伊伊，你佢你間食，你做一條一條一條的，做一條，你你掃甲伊規條大大條，做甲敢若肉條款咯，肉條大大條。啊，你該捲起來，捲起來了，你門門口你閣包一層白色的落去。哦，攏叫捲起來，我叫捲起來，毋包起來白色的一層，所以你去白伊白伊，可你放伊一張紙，可你就會使入去吹了，吹啊伊就拔出來啊。哦，明白了，伊毋是七色的，伊是清茶佮發粿咧。伊較甜淡薄，伊較大漢，因為這種的樣是愛做，敢若一個一個發粿用煮米的啦，隔壁兩邊的嘛，兩條款的嘛。發粿毋是用煮，無啦，發粿毋是用煮米啦，米切。發粿是用啊，嗰個醬醬米脆，醬米脆。啊，所以發粿發粿發粿是用米切，啊，無好是用麵粉。麵粉啊。哦，OK 嚇。嚇，簡多。特別你若是放較濟水淡薄，伊就較軟。啊，伊較軟，伊較軟淡薄，伊就較好食。所以伊伊 texture 無像。叉燒啊，敢若叫叉燒包款。哈哈哈哈哈。阮家己做的是較啊。較較好啊，較較軟淡薄較好食啦，因為門口人愛打韓久，我看人水放較少咯，無會生糊。對對對，往時你食啊，所以較甜哦，你會使會點膠的。對對，往時你食啊，你上焦沙，你係入你喙是一縮你喙內，甲了後焦甲你袂，哈袂會著驚，你變做破肚去啊，等家己。家己破肚家己。啊，你無學過，我看著 Lazada 有趁買。哦，哇，Lazada 會趁買無好啊？啊，20塊十塊。但係你講筆粿啊，你講筆粿，伊呢伊頂面筆筆的數是哦。有人叫筆粿。嗯，這欸欸，你是你是白拉人本曉啊？咱都是叫筆粿啊。紅紅紅海里，你是白拉人啊？你白拉人啊？我白拉人。嗯，袂怪。白拉人啊，特別吉隆坡這邊的人袂曉的，𪜶無拜的哦。哦，無拜無好的。𪜶袂曉這無好粿的哦。我我講聽這個啊，我做呢這這按呢這 episode 的個啊7月15個 episode，這個是我學著這這物件 episode。我頭一擺明白，我我會接個咱來 dot 個來起來。因為因為阿 John，因為你你無揣著哈馬師傅師傅來共你講嘛。啊，哈咪哈咪，哈哈哈，對咯，嗱，這間啊紅海里佮這個大皮坑，一個個個腦腦你該教講呢，咱明年過來講過，OK，看我會記落濟，OK 咯。特別是對的喎，KL 人無拜無害的。咱又無拜無害。有拜蘑菇蘑菇哦，啊咪菇哦，拜咪菇哦。咪菇。咪菇無哦。因為咪菇應該袂食的，我看過。你通拜咩啊？欸，咱每豆家咯，咪菇是每豆家看破大樣拜咩？我無參的，我毋做，我無紅菇包、發粿、紅菇咯，包咯，按呢講發粿咯，啊，按呢就你你你啊，那個包啥物包？上間叉燒包吶？啊，叉燒包啊，國鬆包啊，蝦米蝦米包？個國鬆包啊，袂使國鬆袂。國鬆包啥物？愛有白。國鬆包是饅頭咯。嗯，袂使啦，較濟是愛。 O K。饅頭咯，國鬆包。哦。發粿啊！發粿，發粿。了淡薄，淡你你若是逐逐日拜彼款啊，就是你春你煮食春的啊，你嘛是走拜哦，雞肉啊，豬肉啊。你應該會拜珍珠奶茶吼？哇！應該有吼？有的啊，應該有啊。有話要。特別特別較濟拜物件，特別有發粿的嘛，係。有有有啥物拜無發粿的咧？嚇，because 伊發發的時候，伊伊好伊好的這個好聽，伊講拜拜發拜發了拜愛發啦，拜發粿拜發粿，拜愛發啊拜啊拜發粿發雞花啊。對對對對。OK OK，啊，我問我問你人這個托啊。到底檳城北北邊是人拜是拜啥物物件呢？攏無人拜啊？檳城个人？果子咯，果子，然後啊，果子菜花花，外嘛都有杏花。燒肉燒肉。我袂記啊，但彼個彼個彼個是 optional，攏是來拜錯的物件，啊雞燒雞啊是。燒肉，毋過你食家己行去拜咯。哦。特特別咱咱有拜發粿哦。有。有。有發粿有。了個拜啥物？發粿是啥？係係做 mandatory 的啦，就是愛有的。紅菇咱有拜紅菇哦，我是欲比看覓？有。有，這是紅絲。啊！咪彼个幾若種的粿啦，咱無，我上個毋捌看過拜包的喎。有影食。我毋捌看過拜包的喎，上個這個啊，有本啊。包，哦，拜大包。哦，哦，OK，紅菇有拜紅菇本啊，檳城人。拜包啊，食飽袂包嗎？哦，拜包食飽袂包。了了個，你講拜咩？娘啊娘娘粿無拜？等下拜粿大攬咧。有啥物粿嘛會使拜？娘娘娘娘娘娘菜。啊，娘娘菜嘛會使。哦。啊，閣有一個，閣有一個啊，攏檳城人是毋是拜公媽？有拜一個水放一個蔥的，是毋是？欸？有哦。我是講拜放一個水，放一個蔥的哦。啊！你是四五個啦，燒金的咧。啊，你欲你欲做一個傾哦，伊嘛。啥物意思？來 explain 人袂袂來袂來行，because when 你你你燒的。啊，不要到 KL 無看著樣有拜啊，反正哦，放一個水。我 clarify 是，我 open 到落頭的啫。哈，你講。我伊講，逐當咱燒金嘛，是啥物是你？伊啥物人會使來請的？若是講你你無舉彼個彼個。蔥啊，係係，我是係酒蔥水，嗰時你你愛做一個 circle around 你彼個 flame 的位，所以彼個我是做的話呢，就是講這物件就是予你做先的啦。啊，若是講你無做，你啥物人，啥物 spirit 係講會使我來。哦，我明白了，我明白了，我閣加一個物件，OK，so 彼個蔥水是講你係一甌的水，了，一碗一碗一碗的水。了你一支的青蔥啊，用碗的碗，一支的青蔥啊，一欉一欉，一欉一欉，啊一個啊一個 shot 哦，酒酒摻落去的酒頭嘛，曉？啊對咧啦，紹興酒啦，啊是毋知啥物酒啦，袂曉啦。有摻水啊？啊，酒頭啦，白酒頭啦。哦，了你蔥是插落去伊水，還是下到佇頂面碗的，才太大呢？插落去的水，有的可以我是放燒水嘅。哦。啊！伊係去奶油淡薄啦。我可以浸掉那款啊。啊，浸掉，那時候阿伯我是你啊，浸了燒水嘅。你是去燒金嘅時嚇，你個牙咧，然後你就愛燒一個 circle around 你 flame 位，所以這是講 lock 起來，予你會家己。哦，I see。這你是講換掉，你看了，恰恰像個沙爹做沙爹的是咧 sauce 呢，你是。也唱咧，行 surround，你是你十個零伊的彼個食的物件，個了你家講，欸，這个毋是予人食的。燒的物件，燒的物件。哦哦，燒的物件，我所以上個彼個銀，上個欲，哦。 Jazz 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 啊，啥物？但 means 你是到底厝做時，你共阮款，共阮款做，你長長水過來燒呢啦，因為你是欲共人講講，欸，好兄弟，這毋是。這毋是予你，這是我予我厝內的微信的人的哦。都係你就是代表講，這個是予 certain 比予咱家己的人。對，毋是予人食，啊，毋是予人食，予人燒物件，毋是予人的。講講伊 trans 伊 transport 過去，哇！你話這間食飽喎，你話講食飽食飽，伊佢都包食啊，伊破袋，伊家己破袋。欸，仲這大頭教啊！哦，Hello，啊，這這這這 hello，嘿，你咪你是裝啊？啊，吉子吉子，吉子，OK，欸，來啊，吉子，吉子我吉子較家己啊，共人講。啊，吉子你欲講咩？吉子來。啊，哎呦，我欲講過一項。嚇。講講。米糕米糕，知有米糕。哦，我是個食咯米糕哈，拜啊，你拜米糕。啊。有對對米糕。我是無拜，我是 Christian 那邊，我知講我馬人個都拜米糕。米糕個一個是彼個。咩？啊！你寫對對者閣講過？這發的字。這發的字。聽無啊？Hello，Hello。欸，你換你的 internet connection 嚇？去啊，你的 clubhouse 的 internet 的 room 的 audio setting 換去 low，有可能較好。low 愛嗰邊的這 data。啊，對啊。你頂面三點嘅，你看到？這手邊頂面三點。哦，特別你是 Android phone 啊？頂面三點，這手邊房間位。哦，iPhone 啊，頂你看到頂你頂面三點的名，room 的名邊仔正手的三點，你當個三點的是落來底伊 room quality audio 換去 low。Oh my god！我接唔過來啊！Thank you, baby。我接來啊！嗯。 Lunch time。欸，咱請其實較早無10點幾呢，真係早。哇！我較胖特別，等陣我別在啊，平常時是幾 episode 啊，今日是特別破大 episode 是半破大時啊，當今。我們好攏看看嗱，這位位 camera 做啊？啊，看到啦，看到啦。哇！嗰成間 hotel 嘅 room service 啊，你看。是咯。哇，好命咯，你計好命呀！我看就這年關係咯。是咯，啊啊阿陳老師，那看到偌濟年咧，這個。等我看。哇！哇！上個你 fine dining 啊，你看。 Oh my god！ room 什麼 service room service surprise 咧？哇！surprise 咧！糊啊！糊噶 French bean。伊啥是？等我加另外一個麥，咩？哦，外賣，伊啥是雞肉來？雞肉，雞肉，因為 sauce gravy，雞肉一定個 gravy。哇！一個好玩，一個好玩，特別好玩的椒呢，嘛，這是 gochugaru，這是 Korean 的。哦，gochugaru。特別的椒呢，所以我特別心個了。哎，阿 John 啊，你該搞 train room 咯。反正我特別叫你人講乜你派片講 train。 John John。那我開會開會者，啊，開會就看到較明就無。需要。 My 啊對，你看伊叫我未我實在嗰啲阿毛包阿毛包烏烏按照煮是毋是？我未冚起來就係計計一步，依個較邊呢，較邊個 link 我可能是，我冚一隻隻錄音是我個我個個個只，哎喲，欸我得只隻個，你講美國淡仔是轉講美國誒，一間 clubhouse 一間走去，記子哈，記子講美國。啊，話買話買就對，了啊美國了個 OK 叫擺美國咯，了啊啊啊！另外啊講個正常啊，點我正啊，特別我是欲感謝你人啊教我啲這這物件，特別睇我欲學啲大皮講看伊補充，大皮講你講啥物物件欲講我破道是，但嘛你你你講攏無擺食啊嘛，特別你厝內你你厝內叫人叫伊人來。寫名講好像念經嘅，你看了是過啊是啊7月14做啊，彼个物件念經念經過啊就了啦，攏無無做物啦。如果如果 responsibility 啥物？燒個金紙啊，金紙。哈。啊，燒金紙，人講了，我人是圍一個一個圈啊，一個。伊伊圍圍一箍啦，你特別你講你是燒，你講是燒伊還是共人燒？燒啊燒，燒啊！哦燒，OK，所以燒伊伊金紙是伊厝的人寄來，還是攏暗家己的？我諗是準備準備予伊人的。哦，OK OK，就寄哦，準備來，就寄哦，就寄啥物意思啊？寄啊，成日你你寄，伊毋是你金紙？哦，有有有，寄伊箍呢？啊，伊伊伊人是寄蓮花。哦，寄蓮花，哦。嗯。哦，是啊是，你諗嘛特別較早，啊未到7月15時，特別準備好勢啊，一種的欲寄的金紙咪得咯。是。那個暗的人特別去去準備个了啊。你厝內人會使寄來本啊，讓家己會使寄來本。欸，家己會使寄來本的。嗯。你燒的時有時有看著，彼人逐逐日。逐逐兜寫啊，看彼個有啥物影子影子啊。哦，看著鬼啊咩？啊，攏都欲知講，哈，這是我提醒來。這個月咧月尾，人聽到這月尾的時呢，啊，伊是咱是這個已經是過啊啦。特別月尾的時呢，大鼻孔欲對來講鬼故事，欲感覺伊家己親身看著鬼故事，咱都欲對來先。啊，OK，當今暫時咧講到這邊先啦哈，感謝大家啊，共咱收聽按呢這無相無相的。這個普渡啊，頭一擺我都共明白著，講原來是普渡是照甲了人的，飼的咧個妖鬼的，了厝內是另外擺無咧個有點的。感謝啊 Clubhouse 佮嗯，有時啊，韓國接來下邊可能毋知幾耐，一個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 。然後感謝講這邊先啊，你我你啥物事我當 distracted，你我不脫以後就欲去食啊，等下我未翕著我攝影個。等下，去食。我普渡嘛，我特別欸普渡我特別熱啦，我食。我佇煮麵食當見。 OK OK，我我淡了。落了是？哇！你有看台聲哦，啊無聽你直直，你你有訂 recording 哦？有有有有有有有。浪漫潮啊！我見到 last 幾 episode 無落掉啊，last one。阿 John，我特別 nominate 南西做你的 producer 了，because 若是你無南西，你就慘了，你交代你物件。對，伊閣共我 sound check。頭前就有講了誒，了我咪當樣 recording 了。衰啊你！無我會記，我會記，我會記。我 last time 我學到啊，last time 我無落掉，我突然記啊。OK，講到這邊先，大家下禮拜再見，拜拜。拜拜。啊，欲共人講 YouTube，哎喲，死啊！一間就走去哦，嚇無啊，係咧。要較準，要較準，要較準。我手機走去啊啦，手機。啊，YouTube 的人這邊頂面啊，頂一禮拜無看到這邊的，但了這邊正手邊的，啊，毋是這邊，這邊邊，這邊對。怎嚇？無看就正，一正對面是 subscribe 訂看訂聽，但係就正嘅係我往現條錄音時就通知你那個下底邊買 T-shirt 成個大媽攏看到到底啊啊阿三六三穿嘅。真好穿，我會使做 review，咁樣講，5 star out of